సినిమా ఎండింగ్లో ఈ గ్రేటెస్ట్ లవ్ స్టోరీ నిజంగా దర్శకి హ్యాట్సాప్. గొప్ప సినిమాలు చూసాం, ఆ గొప్ప గొప్ప ఎన్నో సినిమాలు చూసానుకున్న మనం ఇవాళ ఏదో గొప్ప సినిమా చూస్తున్నాం. అంత గొప్ప సినిమా కేవలం క్యాస్ట్ కోసము, అహంకారం కోసము, మీరు ఎక్కువ వాడు తక్కువ అనే చిత్త ఫీలింగ్స్ కోసము ఈ పూర్ణ వ్యవస్థలో ఉన్న భాగాలు ఏమైతుందో ఆ యొక్క దుర్మార్గమైనటువంటి భాగాలను దుర్మార్గ